ఋషులు శ్రీ నృసింహదేవుని ఈ విధంగా స్తుతిస్తున్నారు. భవదీయోదరలీన లోకములన్ ఉత్పాదించి రక్షింపన్ నేడు అవి దైత్యేసుని చేత భేదితములై హ్రస్వంబులై ఉండా ఈ అవనీతున్ నరసింహ రూపమున సంహారంబునొందించి వేద విధిన్ క్రమ్మరన్ ఉద్ధరించితి కదా ధర్మానుసంధాయివై. మునీంద్రులు నరసింహస్వామిని ఈ విధంగా స్తుతించారు. ధర్మమూర్తి, నీవు ఎంతో ఆదరంతో లోకాలను సృష్టించి రక్షిస్తున్నావు, సమాజ వ్యవస్థను కాపాడుతున్నావు. కానీ నేడు ఈ దానవుడు లోకాలను చిన్నాభిన్నం చేశాడు. ఈ దురహంకారుణ్ణి నీవు నరసింహ రూపంలో వచ్చి సంహరించి వేదధర్మాన్ని ఉద్ధరించావు. ధర్మ సంస్థాపక ధన్యవాదాలు. పితృదేవతలు ఈ విధంగా స్తుతించారు. చండక్రోధముతోడ దైత్యుడు వడిన్ శ్రాద్ధంబులన్ మత్సుతుల్ పిండంబుల్ సతిలోదకంబులుగన్ అర్పింపగ మాకు ఈక ఉద్దండత్వంబున తాకైకొనున్ మహోదగ్రుండు వీడిక్కడిన్ ఖండింపబడెన్ నీనకంబులన్ నుతుల్ గావింతుము ఆత్మేశ్వరా. పితృదేవతలు ఇలా ప్రణతులర్పించారు. ఆత్మేశ్వరా, మా సుతులు మాకు సుగతులు కోరి తిలోదకాలతో శ్రాద్ధాలు పెట్టి పిండ ప్రదానం చేస్తుంటే అవి మాకు అందకుండా ఈ మదాంధుడు హరించుకుని పోయేవాడు. అట్టి స్వార్థపరుని దుండగీని ఖండించి మా కష్టాలు తీర్చావు. నృసింహస్వామి నమస్సులు. సిద్ధులు ఇట్లు పలికారు. వృద్ధుండై అణిమాదిక సిద్ధులు గైకొని దైత్యునించిరితివి మహాయోద్ధవు నీ కృపమాకును సిద్ధులు మరలంగ కలిగే శ్రీ నరసింహ. సిద్ధులు స్వామి ప్రసిద్ధిని ఇలా ప్రశంసించారు. ఓ సర్వేశ్వరా, శత్రు సంహార, అహంకార్య ఈమా అణిమా గరిమా మున్నగు అష్టసిద్ధులను అపహరించిన ఈ హిరణ్యకశిపుని చీల్చివేశావు. నీ దయవల్ల మా సిద్ధులు మాకు మరలా లభించాయి. కృతజ్ఞతలు నృసింహదేవా. విద్యాధరులు ఇట్లు అనిరి. దానవునించంపి అంతర్ధానాదిక విద్యలెల్ల దయతో మరలంగన్ ఇచ్చితివి విచిత్రము నీ నిరుపమ వైభవంబు నిజము నృసింహ. విద్యాధరులు ఈ విధంగా వినుతి చేశారు. ఓ నృసింహస్వామి, నీవు దానవుని చంపి దయతో మా అదృశ్య శక్తులు మాకు ప్రసాదించావు. నిజంగా నీ వైభవము అతులితము అసాధారణము, నీ చరిత్రము విచిత్రము. భుజంగులు ఇట్లనిరి. రత్నములన్ మత్కాంతారత్నములన్ పుచ్చుకున్న రక్కసూరమున్ యత్నమున వ్రచ్చి వైచితి పత్నులు రత్నములు కలిగి బ్రతికితిమి ఈశా. నాగులు ఈ విధంగా సన్నుతించారు. ఈశ్వరా, మా రత్నాలను మా కాంతారత్నాలను అపహరించి మమ్ములను ఈ దుర్మార్గుడు నానాబాధలు పెట్టాడు. ఆ దుష్టుని ఈనాడు నీవు చంపి మాకు మహానందం కలిగించావు. మహానుభావా, మా మణులు మా రమణీమణులు మరలా మాకు దక్కారు. అభివందనాలు అందుకో స్వామి.